dare dam dare dam dare dam dare dam da dam dare dam dare dam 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 dare dam dare dam dare dam dare dam da dam dare dam dare dam dam dam. ఫ్యూచర్లో నేను ఒక మంచి స్టేజ్లో ఉండి సార్ దగ్గరికి వచ్చి ఇదే గరుడ అకాడమీకి వచ్చి సార్తో ఒక ఫోటో దిగి నా డిస్టర్బ్ పైన సార్ పిక్ పెట్టుకుంటా. ప్రతి బ్యాచ్ నాకు ఎమోషనల్ బ్యాచ్, ఈ బ్యాచ్ కూడా నాకు ఇంకా ఎమోషనల్. వెంట